다니는 데마다 너무 더웠다. 야, 이게 가을이 맞아? 할 수 있을까 오늘? 여기는 왜 배달이 안 되니? 난 어딜 갈 거냐면 CU를 갈 거야. 야, 구름바람 미쳤다리. 미쳤다, 미쳤어. 야! 지금 나 해보러. 짬뽕이 있는데 지금 짬뽕 먹고 가면 안 되냐? 커피 사갈까? 이거 여기 거 맛있던데. 안에도 있으신 것 같은데. 나 완전히 새됐어. 나 이상하게 쳐다보고 빨리 가자. 이것도 넣어도 되잖아. 응. 야! 아우 씨. 야, 된 거 같은데? 더 해야 돼? 왜냐면은 이 정도 불씨로는 물 끓일 순 없어. 쟤 좀 봐, 쟤 좀 찍어봐. 얄밉게 그늘에 앉아있어요. 싸가지 없는 새끼. 봐주시면 선생님. 간을 조금 닭에다가. 저희 집에 대추나무가 있어요. 그래가지고 대추를 사가지고, 산 게 아니라, 조작이 아닌데, 이거 딴 거예요. 진짜 딴 거예요. 따서 엄마가 말린 거예요. 그 인서트 찍을게, 저희가. 그냥 먹어도 돼. 농약을 안 치니까. 달진 않아요. 널 깨물어주고 싶어. 이럴 때 약간 살 뺄까 생각도 해봐. 이렇게 내가 먹을 거에 목숨 걸고 살 필요가 있나 싶긴 해. 근데 런닝맨 가서 뛰었을 때보다 땀 더 많이 나는 것 같아 지금.
대추 먹어봤니? 대충 먹지 마. 대추는 대충 먹으면 안 돼. 이건 달다. 나도 모르게. 까지게 생겼는데 뭘 조용하래. 미쳤나겠지. 깜짝 놀랐네. 그만큼 맛있어서 뭐 어떡해. 뻗었잖아. 빨리 했어야 되는데. 왜 그래? 짜잔. 돌면 꼭 풀더라 저거. 밥상머리 앞에서. Hasta, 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 hasta.